వెల్కమ్ టు స్ఫూర్తిస్ కిచెన్. ఈరోజు మనం క్విక్ అండ్ ఈజీగా అయిపోయే చికెన్ కర్రీ ఎలా చేయాలో చూద్దాము. ముందుగా 1/2 kg చికెన్లో మీ టేస్ట్కి సరిపడా ఉప్పు, కారం, 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టీ స్పూన్ ధనియా పౌడర్, 1 టేబుల్ స్పూన్ ఆయిల్ వేసి బాగా కలిపి గంట పాటు పక్కకు పెట్టుకోవాలి. ఇప్పుడు 2 టేబుల్ స్పూన్స్ ఆయిల్ హీట్ చేసుకుని అందులోకి కట్ చేసిన ఆనియన్ వేసి ఇది మనకు కొంచెం ఫ్రై అయిన తర్వాత 1/2 టీ స్పూన్ పసుపు వేస్తున్నాను. నేను ఇక్కడ అల్లం వెల్లుల్లి పేస్ట్ వేయట్లేదండి, నేను చికెన్లో వేసాను కాబట్టి నేను వేయట్లేదు, మీరు కావాలంటే వేసుకోవచ్చు. ఇది మనకు ఫ్రై అయిన తర్వాత మనం ముందుగా కలిపి పెట్టుకున్న చికెన్ వేసేసుకొని మధ్యలో కలుపుకుంటూ చికెన్ని బాగా ఫ్రై చేసుకోవాలి. చికెన్ ఫ్రై అయిన తర్వాత 1 టేబుల్ స్పూన్ చొప్పున గరం మసాలా, చికెన్ మసాలా వేసుకొని బాగా కలిపేసి మూత పెట్టి ఇంకొక 10 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఆ తర్వాత ఇందులోకి 1/2 కప్పు పెరుగు వేసుకొని బాగా కలిపి మూత పెట్టి లో ఫ్లేమ్లో 10 నిమిషాల పాటు దీన్ని ఫ్రై చేసుకోవాలి. ఇప్పుడు మనకి ఆయిల్ ఇలా సపరేట్ అవుతున్నప్పుడు ముక్క ఉడికింది లేని చెక్ చేసుకుంటే మన యమ్మీ చికెన్ కర్రీ రెడీ అండి. మీరు ట్రై చేసి ఫీడ్బ్యాక్ అనేది నాకు కామెంట్ సెక్షన్లో తప్పకుండా చెప్పండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.